지금부터 조선노동당 제1비서이시며 조선민주주의인민공화국 국방위원회 제1위원장이시며 조선인민군 최고사령관이신 경의하는 김정은 원수님께서 주체 102 2013년 새해에 즈마이 하시는 신년사를 보내드리겠습니다. 친애하는 동지들, 영영한 인민군 장병들과 사랑하는 온나라 전체 인민들, 그리운 동포 형제 여러분, 우리는 조국 역사의 특이할 사변들로 빛나게 아로새겨진 2012년을 보내고 원대한 포부와 최후 승리에 대한 신심에 넘쳐 새해 2013년을 맞이합니다. 나는 먼저 전체 인민군 장병들과 인민들의 한결같은 경모의 마음을 담아 민족의 어버이시며 주체의 영원한 태양이신 위대한 김일성 동지와 김정일 동지께 가장 숭고한 경의와 새해 인사를 삼가 드립니다. 나는 당의 두리에 굳게 뭉쳐 조국의 무강 번영을 위하여 헌신적으로 투쟁하고 있는 인민군 장병들과 인민들에게 새해 따뜻한 인사를 드리며 온 나라 모든 가정들의 화목과 더 큰 행복이 있기를 진심으로 축원합니다. 나는 또한 조국 통일과 민족 번영에 대한 열망과 기대 속에 새해를 맞이하고 있는 남녘 겨레들과 해외 동포들, 그리고 정의와 평화를 사랑하는 세계 진보적 인민들과 외국의 벗들에게 새해 인사를 보냅니다. 지난해는 위대한 대원수님들을 우리 혁명의 영원한 수령으로 높이 모시고 당의 영도 밑에 주체혁명위협을 빛나게 계승 완성해 나갈 수 있는 확고한 담보를 마련한 역사적인 해였습니다. 김일성 동지와 김정일 동지는 우리 인민이 수천 년 역사에서 처음으로 맞이하고 높이 모신 위대한 수령이시며 백두산 대국의 영원한 영상이시고 모든 승리와 영광의 기치이십니다. 우리는 지난해 위대한 수령님 탄생 백돌술 민족 최대의 명절로 성대히 경축하고 주체조선의 백년사를 긍지 높이 청호하였으며 김정일 동지를 우리 당과 인민의 영원한 수령으로 높이 모시고 수령영생 위협을 실현함으로써 김일성 김정일주의 기치 따라 새로운 주체 백년대를 주체혁명위협 완성을 위한 승리와 영광의 년대로 빛내어 나갈 수 있게 되었습니다. 우리 군대와 인민은 하늘처럼 믿고 따르던 장군님을 너무도 뜻밖의 잃고 피눈물 속에 2012년을 맞이하였지만 위대한 김정일 동지는 영원히 우리와 함께 계신다는 철석의 신념을 가슴 깊이 간직하고 당을 따라 계련히 일어섰으며 당의 영들을 한마음 한뜻으로 받들었습니다. 인민군 장병들과 인민들은 배옥 같은 충정과 숭고한 도덕의리심, 온갖 지성을 다 바쳐 금수산 태양궁전을 주체의 최고 성지로 가장 숭엄하게 꾸리고 만수대 언덕과 여러 단위의 대원수님들의 동상을 정중히 모시었습니다. 인민군 장병들과 인민들은 우리 당을 끝없이 신뢰하고 따르면서 당과 한 핏줄을 잇고 심장의 박동을 맞추며 언제나 생사고락을 함께 하였습니다. 온 나라의 깊은 관심 속에 진행된 주요 정치 행사들과 지난해 우리가 맞고 보낸 날과 달들은 당과 군대와 인민이 불패의 일심 단결이 끊을래야 끊을 수 없는 혈연적 유대로 다져진 감동 깊은 나날이었습니다. 지난해 우리 군대와 인민은 위대한 장군님의 구상과 유언을 실현하기 위한 총공격전을 벌여 조국 종사의 찬연이 빛날 역사적 승리를 이룩하였습니다. 우리 믿어온 과학자 기술자들은 인공지구 위성 광명성 3호 2호기를 성과적으로 발사하여 위대한 장군님의 유언을 빛나게 관철하고 주체조선의 우주과 기술과 종합적 국력을 힘있게 과시하였습니다. 100% 우리 힘과 기술, 지혜로 과학기술 위성 제작과 발사에 성공한 것은 대한민족의 존엄과 영예를 최상의 경지에 올려세운 대경사이며 천만 국민에게 필승의 진심과 용기를 북돋아주고 조선은 결심하면 한다는 것을 뚜렷이 보여준 특대 사변이었습니다. 오늘의 국제정세는 우리 공화국이 지난 날과 마찬가지로 선군의 기치를 높이 들고 자주의 길로 나아갈 것을 요구하고 있습니다.
우리는 앞으로도 자주 평화 진선의 리념 밑에 우리나라의 자주권을 존중하고 우리를 우호적으로 대하는 세계 여러 나라들과의 진선 협조 관계를 확대 발전시키며 지역의 평화와 안정을 수호하고 세계의 자주화를 실현하기 위하여 적극 노력할 것입니다. 새해 우리 앞에는 더 밝고 광활한 전망이 펼쳐져 있으며 우리 민이 나아가는 앞길은 언제나 승리와 영광만이 있을 것입니다. 내 나라 내 조국의 국왕 번영을 위하여 힘차게 싸워나갑시다.